สวัสดีค่ะ กำไรในฟินแลนด์มื้อนี้ค่ะ สิพาพี่พาน้องมาเก็บเห็ดเด้อค่ะ อันนี้เห็ดตาติหลังเต่าเด้อค่ะ ถ้าเป็นภาษาฟินสาวไก่ก็บ่ฮู้ค่ะ นี่ค่ะ กินได้เด้อค่ะพี่น้อง แซ่บๆค่ะ เบิ่งค่ะ สาวไก่สิถ่ายปลายเห็ดให้เบิ่งค่ะ ปลายเห็ดมันเป็นแบบนี้เด้อค่ะพี่น้อง เนี่ยค่ะ ถามว่ามันเป็นตาย้านบ่ มันก็บ่ดอกค่ะ มันบ่ได้ฮก บ่ได้ย้านอย่างอื่นนะคะ ย้านหลงทางอย่างเดียวค่ะ เพราะว่าถ้าเข้าไปในป่าสนแล้วนะคะ พี่น้องเอ้ย เดี๋ยวไปทางไหนก็หาทิศบ่ถูกโลดเด้อค่ะ นะคะ เนี่ยค่ะ ปลายเห็ดมันสิเป็นลักษณะแบบนี้เด้อค่ะ พุ้นนะคะ บักกว้างเลยค่ะ อันนี้ปลายเห็ดพี่น้อง นะคะ มันบ่เป็นหญ้าฮกหญ้าหยังคือบ้านเฮาเด้อค่ะ อึบ โอ้ ดอกนี้แข็งดีจัง ดอกนึงเอาบ่เนี่ย ถ้าลอกก็สิเอาได้เด้อค่ะ บ่เอาดอก ป๊าดพี่น้อง มาอุ้มนี่ค่ะ ดอกกำลังงามเลย นะคะ ปึ๊บ พุ้นนะคะ ดอกงามอีหลีค่ะพี่น้อง นี่ ถ้ามันแต่ดอกส่ำนี่นะ โอ้ย สาวไก่ยังแต่สิมักหลายนะคะ ดอกพะย้อยน่ะ เอาวางไว้นี่ก่อนค่ะ เอาค่อยมานะ ค่ะ มึงค่ะ มีแต่ดอกกำลังพอเป็นตากินเลยค่ะพี่น้อง กำลังงามเลยค่ะเนี่ย แต่ว่าอันอิหยังก็เขาเอิ้นอิหยังก็บักหอยทากก็กินไวๆเด้อค่ะเนี่ย ดื้อซูมมันกล้องก็ได้ นะคะ ไปเบิ่งพี่น้อง เด้อค่ะ มืดแล้วเด้อค่ะเนี่ย ป่ามันเริ่มมืดแล้วค่ะ นี่ค่ะ อุ้มเดียว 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 ไว้ก่อน เราค่อยตัดขาทีเดียวพี่น้อง นั่นล่ะค่ะ ดอกนี่ ปื๊ดพี่น้อง อันอุ้มนี่เป็นตาสะออนค่ะอีหลีค่ะ หม่องเดียวตั้งคุไว้ ยังบ่ทันได้ย้ายหม่องอยู่ค่ะ นี่ ไปค่ะ ป๊าด ตาสะออนได้นะพี่น้อง ตาสะออนค่ะ เดี๋ยวสาวไก่พากันย่างกันไปเบิ่งเทิงๆอีกหน่อยนึงนะคะ พุ้นนะ มึงด้วยล่ะพี่น้อง อันนี้มันเถาเลยค่ะเนี่ย เดี๋ยวค่ะ อึบ อันในป่ามันทรงมืดด้วยอันนี้ หักคอหัก อันแมงมันกิน อันทรงในป่ามันทรงมืดเนี่ยเด้อค่ะ แล้วกล้องมันก็เลยแบบว่าพยายามปรับแสงเต็มที่คือกันนะคะ พุ้นนะ กันนะคะ เออ เอากล้องไว้ก่อนจะคาวก่อน มันดิดเอามานี่ก่อนค่ะเนี่ย อึบ โอ้ มึง อันนี้ กินจนว่าหล่อนเบิดแล้วค่ะ บ่เอาดอกนะพี่น้องเนาะ แต่ดอกมันก็แข็ง มาทันอันบักหอยทากก็สิดีเด้อค่ะนะ โอ้ บักหอยทากพี่น้อง คอ โอ้ ฉันว่าคอหักเคิ่ง เอาแต่ดอกมันก็แล้วกันค่ะ เพราะว่าขามันก็บ่ปานใด มันค่ะ หมู่เดียว เอ้ย ดอกนี้งามจัง หมู่เดียว หมู่เดียว โอ้โห บางดอกมันหักแล้วค่ะพี่น้อง แต่มันบ่ได้เป็นหนอนเด้อค่ะ พี่น้องเป็นตาสะออนบ่ค่ะพุ้นน่ะ เบิ่งดอกมันค่ะ พุ้นน่ะค่ะ พุ้นน่ะ โอ้ เป็นตาสะออนอีหลีพี่น้อง พุ้นน่ะ กำลังแกงเลยค่ะ พุ้นน่ะ เฮาหากองไว้บ่หั่น เพิ่นน่ะค่ะ เฮาอันเก็บมากองไว้นะคะ แล้วสาวไข่ก็สิตัดขามันแล้วค่ะ บัดนี้นะ มาค่ะ มาตัดขาเห็ดกันบัดนี้นะ มาค่ะ เบิ่งเห็ดดอกนี้ค่ะพี่น้อง งามบ่ค่ะพุ่นน่ะ งามอีหลีค่ะ สะออนนะคะ จังซี่ แกงกำลังแซ่บ พุ่นนะคะ บ่มีหนอนเด้อค่ะนะ ที่สาวไข่เอาเนี่ยนะคะ งามๆ อันดอกนี้มีหนอนเนี่ยพี่น้อง ถ้ามีหนอนเราก็ตัดออกมันไปค่ะ หนอนก็สิบ่เท่าใดเด้อค่ะ อันแมงทากน่ะค่ะ หลายๆ นะคะ อันนี้เราก็เก็บออกไปซะค่ะพี่น้อง นะคะ เก็บ ลอกออกสิเด้อค่ะ อันด่างเทิงเนี่ยค่ะ เอาไว้เป็นเชื้อต่อไปเด้อค่ะพี่น้องเนี่ย เห็นบ่ค่ะ แล้วเราก็ลอกออกแบบนี้นะคะ เอาไปแกง เอาแต่ดอกข้างบนมันไป อันข้างล่างนี่เราก็เอาถิ่มค่ะพี่น้องเนี่ย นะคะ อันหม่องใดมันบ่ดีเราก็ตัดออกเด้อค่ะ พอไปถึงบ้านเรา เราบ่ต้องไปเฮ็ดให้มันเปลืองพื้นที่เราเด้อค่ะ หมายถึงว่าบ่เอาไปฮกบ้านเรานะคะเนี่ย อันจังซี้ค่ะ บ่เอาไปฮกบ้านเราดอก เราก็ลอกเอาตั้งแต่อันที่มันกินได้นะคะ อันที่เรากินมันนี่แหละ บางคนเพิ่นก็มักเด้อค่ะ แต่ว่าสำหรับสาวไข่ สาวไข่บ่กินเด้อค่ะ อันที่เป็นด่างมันเนี่ยนะคะ เห็นบ่ค่ะ พร้อมแกงเลยค่ะพี่น้อง นี่ค่ะ มันดอกนี่นะคะ เห็นบ่ กับตะเปาะเตะเปะค่ะ มันก็พอแกง เพิ่นน่ะ มันดอกนี่ โอ้ สิได้เต็มตาแล้วพี่น้อง สิได้เต็มกระคุแล้วค่ะ ก็ลอกออก แต่ว่าถ้าเมืองไทยเฮาน่ะค่ะ อันตะกี้สาวไข่ไปเก็บกับแม่นะคะ เราบ่ลอกออกเลยค่ะยาย นะคะ ถ้าแม่สาวไข่มานะคะ สาวไข่สิพาลองมาเก็บแล้วคือสิสะออนค่ะพี่น้อง มันหลายๆ ค่ะเนี่ยค่ะ มาค่ะ งามๆ ดอกนี่กำลังพอแกงจังซี้ พอดีคำเลยค่ะ คำเดียว คำเดียวไปเลยค่ะเนี่ยจังซี้ ตะกี้พี่สาวสาวไข่มานะคะ ลาวสะออนเห็ดนะคะ เฒ่าหรือบานลาวเอาเบิดเด้อค่ะ เออ เฒ่าหรือหนุ่มซั่นดอก เฒ่าหรือบานซั่น อันเฒ่าปานใดลาวก็เอาเด้อค่ะ ลาวสะออน ลาวบ่อยากเอาถิ่มค่ะ แต่ว่าสำหรับสาวไข่ สาวไข่ก็สิเก็บไว้แต่ดอกอ่อนๆ ที่ว่ามันหนุ่มๆ อยู่แล้วค่ะ ดอกใดเฒ่าๆ สาวไข่ก็บ่เอา นะคะ เห็นบ่ เราก็เฮ็ดไปแบบนี้ อันนี้เอาบ่หนัง บ่เอาดอกอันนี้ โอ้ งามอยู่ เอาโลด ดอกมันก็แข็ง แข็งดีเด้อค่ะพี่น้อง โอ้ย เอาอันที่มันลอกได้แล้วนะคะเนาะ นั่นน่ะ อันนี้มันลอกยาก สาวไข่ก็บ่เอาเด้อค่ะ นี่ เอาที่มันกินได้ไป โอ้ย ลอกก็ลอกเหลือน้อยนึงค่ะพี่น้อง ตามหัวมันต่อค่ะ ไปค่ะ ไปหาต่อค่ะ มันค่ะพี่น้อง เออ มันเฒ่าไปเนาะเนี่ย โอ้ย ถ้าเอาไปลอกเนี่ยก็สิเอาลอกได้อยู่เด้นะคะ สาวไข่บ่เอาดอกเว้ย อึ๊บ พู้นน่ะ เอาดอกที่มันนุ่มๆ พี่ค่ะ เพีย เพีย หักเอา แล้วค่อยไปทำความสะอาดอีกเทื่อนึงเด้อค่ะ น้องสาวไข่เห็นนางเอกของเรื่องแล้วค่ะ สาวไข่เห็นนางเอกของเรื่องแล้ว คือสาวไข่นะคะ อยากได้เห็ดอันนี้เลยเด้อค่ะ เบิ่งดอกนี่ ดอกเฒ่าใหญ่เลยค่ะ เพียค่ะพี่น้อง เพียค่ะ สิ่งที่สาวไข่ตามหาค่ะ นี่ละค่ะ นี่ละพี่น้อง แนวอยากได้นะคะ นี่ละค่ะ มีเท่าใดสาวไข่สิเอาให้เบิดเลยค่ะ ในแบบเนี้ย สาวไข่มักหลายนะคะ เห็ดแดง เห็ดน้ำหมากบ้านเฮาละค่ะพี่น้อง เห็นบ่ พวก นี่ละค่ะ นางเอกของเรื่องสาวไข่เลยค่ะเนี่ย ถ่ายรูปกัน เนี่ยค่ะ นี่ละ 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 มักหลายเนี่ยค่ะ สาวไข่มักหลายค่ะน่ะ แซ่บเด้อค่ะพี่น้อง อันนี้ตูมมันเด้อค่ะเนี่ย โอ้ เบิ่งเก็บสิบ่ทันอันแมงอันนี้เนาะ พู้นน่ะค่ะ งามบ่ค่ะพี่น้อง พวก อันนี้คือนางเอกของเรียงเลยเด้อค่ะเนี่ย ถ้ามีน่ะสาวไข่เอาเบิดเลยเด้อค่ะเนี่ย เดี๋ยวขาค่อยสิตัดมัน เพียค่ะ เห็นบ่ค่ะ ก็ถ้าสิว่าไปแล้วก็เห็ดแดงเห็ดน้ำหมากบ้านเฮานะคะพี่น้อง เห็นบ่ เพียค่ะ แต่ว่าฝรั่งเพิ่นบ่นิยมกินเด้อค่ะ สาวไข่มักหลายนะคะ มีเท่าใดสาวไข่เอาเบิดเลยเด้อเนี่ย อึ๊บ พุ้นนะคะ เอาไปตำแจ่วเด้อพี่น้องเด้อ แซ่บๆ นะคะเนี่ย เห็นบ่พ่อ โอ้ย เบิ่งนะ เบิ่งดอกเบิ่งใหญ่ค่ะพี่น้อง ดอกใหญ่อีหลีค่ะ เห็นบ่ เนี่ย แบบนี้ล่ะ เนี่ย แบบนี้ล่ะ ต้องการเลยนะคะ ถ้ามีแบบนี้สาวไข่เอาบ่อั้นเลยนะคะ เนี่ยแบบนี้ โอ้ นี่ล่ะของมัก ไปค่ะ ไปหาต่อ สงสัยอยู่ข้างในน่าสิมีอีกค่ะพี่น้อง พุ้น โอ้ พุ้นนะพี่น้อง ว่าสิเซาเอาเห็ดเผิ้งหลังเต่าค่ะ ผัดมีแต่พอแต่ดอกงามๆ อีกแล้วค่ะพี่น้องเอ้ย มันสิบ่เอาก็เสียดายมันละบาดทีเนี่ย เอ้า ว่าสิไปหาแต่เห็ดแดงเห็ดเผิ้งนะ พ้อเห็ดเผิ้งหลังเต่าก็อยากได้อีกแล้วค่ะบาดทีเนี่ย อ่อนมันดอกมันงามเนาะค่ะ มึงค่ะพี่น้อง ทีแรกว่าสิย่างผ่านแล้วเด้อค่ะ ว่าสิบ่เอา มึงนี่ล่ะ มึงสาวไข่สิให้เบิ่งค่ะ เดี๋ยวสาวไข่วางมันนี่ก่อน พี่น้องเอ้ย พุ้นน่ะค่ะ เป็นตาสะออนหลายค่ะ มึงดอกมันค่ะพี่น้อง ว่าสิย่างผ่านแล้วสาวไข่ก็ยังสิได้กลับมาเอาอีกอยู่ค่ะพุ้นน่ะ ว่าสิบ่เอาแล้วน่ะค่ะพุ้นน่ะ เบิ่ง เบิ่งเด้อค่ะพุ้นน่ะ พุ้นน่ะค่ะ เดี๋ยวสาวไข่สิค่อยๆ อ้วมก่อนไป พอค่ะ หมู่เดียวค่ะ ถ้าเอาแท้ๆ ก็เต็มคุเลยค่ะพี่น้องพุ้นน่ะ ค่ะ เบิ่ง มีแต่ดอกงามๆ เลยบัดนี้น่ะ พอค่ะ ดอกกำลังพอเอาเลย พุ้นน่ะค่ะ พ่อ โอ้ย พี่น้องเอ้ย พุ้นน่ะ เบิ่งค่ะพ่อ เบิ่งเทิงๆ เนี่ยค่ะ ว่าแม่นหนังการ์ตูนนะคะพี่น้อง หลายๆ พ่อ เบิ่งค่ะ ปื้อ จังไหนสิเห็นเบิดวะ พุ้นน่ะ พอค่ะ มีแต่เห็ดอย่างเดียวเด้อค่ะพี่น้อง อยู่เทิงๆ เพียก โอ้ เบิ่งดอกนี่เดี๋ยวเนี่ย สาวไข่ก็อยากให้เบิ่งทั่วๆ กันเนาะค่ะ พุ้นน่ะ เบิ่งดอกนี่ เก็บไปเลย เดี๋ยวมันสิลืม เดี๋ยวสิแพนไปเบิ่งทางพุ้นค่ะ เบิ่งค่ะ พุ้นน่ะ โอ้ พี่น้องเอ้ย พ่อ พ่อค่ะ เห็นบ่ อันกล้องมันซุ่มมืดแน่อยู่เด้อค่ะ ในป่า พุ้นน่ะค่ะ พ่อค่ะ นี่แต่เห็ดอย่างเดียวเด้อค่ะพี่น้องค่ะ ดอกกำลังพอกินเลยค่ะพ่อ เอาค่ะ เดี๋ยวสาวไข่สิเก็บก่อน พ่อ พ่อยาวไปพุ้นเด้อค่ะ พ่อค่ะ ลงไปข้างล่าง พ่อค่ะ อีกอะค่ะ พ่อ เห็นบ่ โอ้ ลงไปพุ้นน่ะค่ะ พ่อค่ะพี่น้อง ตั้งนำทนโพนภูพุ้นน่ะค่ะ พ่อ เห็นบ่ ไกลๆ พ่อแม่นเบิดเด้อค่ะ เดี๋ยวเราต้องขายเดี๋ยว เออ แต่ดอกเดี๋ยว ค่ะ พอค่ะ เดี๋ยวกองไว้ก่อน อึบ แต่ดอกงามๆ เนี่ยมันเฒ่าแล้วนะคะพี่น้อง เราก็สิเลือกเอาแต่ดอกงามๆ ค่ะ กองไว้ก่อน เอากองไว้ก่อน หาเก็บก่อน แล้วอันนี้ค่ะ หนาวอยู่เด้นะคะพี่น้อง กองไว้ก่อนเนาะ นะคะ กองไว้ก่อน อันนี้บ่เอาเด้อค่ะ นะคะ มันน้ำเฒ่าแล้วเด้อค่ะพี่น้อง กับอันนั้นนะคะว่ะ ลองถึงนะคะ เฒ่าแล้ว ก่อนนะคะ อันนี้ได้อยู่ มาค่ะ ตัดขางเห็ดคือเก่าเฮาแล้วค่ะพี่น้อง ค่ะ ฟ้าวตัดเนี่ยค่ะ เพราะว่าเดี๋ยวสาวไก่สิไปหาย่างเบิ่งเห็ดแดงอีกจักหน่อยค่ะ ก็สิได้เต็มกะคุ ก็สิแบกคุหนักอีกแล้วค่ะพี่น้องเอ้ย นะคะ ว่าสิพอก็บ่พอแล้วเนี่ยพี่น้อง มันหลาย มันเป็นตากินเนาะค่ะเนาะ มันเป็นแต่ดอกน้อยๆ อ่อนๆ เว้ย นะคะ โอ้ย อันนี้แต่ดอกมัน ค่ะ เอา เนี่ย เอาค่ะ ไปตัดอีกหม่องหนึ่งค่ะ สาวไก่กองไว้สองหม่องสามหม่องบ่ค่ะพี่น้อง แกงแซ่บเด้อค่ะ ถ้าผู้ใดแบบว่าเข้าห้องน้ำทรงยากๆ แน่นะคะ กินเห็ดอันนี้ลงไปเด้อค่ะ ออกเบิดค่ะพี่น้อง เป็นยาระบายชนิดใดบุนะคะ ชนิดดี เป็นยาระบายชนิดหนึ่งเด้อค่ะเนี่ย สาวไก่กินยามใดนะคะ ห้องน้ำดีๆ เป็นตาสะออนอยู่ค่ะ อยู่นี่ค่ะ มันหากินง่ายพี่น้อง หากินง่ายเด้อค่ะ มันย่างหาเห็ดบ่ได้ลำบากคือบ้านเฮาเด้อค่ะพี่น้อง อยู่นี่ค่ะ ถ้าซาแต่สิเอาค่ะพี่น้อง หลายโพด แต่ว่าบ้านสาวไก่อยู่ในเมืองเนาะค่ะเนาะ สาวไก่ก็สิหาป่ากินเห็ดกินยากกว่าผู้อื่นเขา ก็หมายถึงว่าอย่างสมมุติว่าเห็ดตะติขาหวานนะคะ ที่ว่าขาใหญ่ๆ นะคะ เห็ดตะติหวานนะคะ ที่ขาใหญ่ๆ นะคะ มีบ่ มันก็มีให้กินอยู่ค่ะพี่น้อง แต่ว่ามันหังบ่ได้มีแบบว่าหลายกะด้อกะเดี้ยคือจั่งภาคเหนือเด้อค่ะ แต่ว่ามันก็ให้เฮาเก็บได้กินใส่ฟรีซใส่หยังได้อยู่ค่ะ แต่อันเห็ดเผิ่งอันเนี้ยค่ะ เห็ดเผิ่งอันหลังเต่านะคะ ที่สาวไก่เอานี่ เพราะว่าสาวไก่นะคะ สิเอาไว้แต่กินเวลาหน้าหนาวเด้อค่ะ แล้วก็เวลาที่แบบว่าอยากถ่ายท้องแหน่จักหน่อยนะคะ สาวไก่สิเอามากินค่ะ อันสงสัยไฟเบอร์มันหลายกว่าอย่างอื่นมั้งค่ะเนี่ย เข้าห้องน้ำดีค่ะพี่น้อง แต่สำหรับผู้อื่นสาวไก่บ่รู้เด้อค่ะ แต่ว่าสำหรับสาวไก่น่ะกินได้นะคะ สาวไก่มักพร้อม แกงแซ่บพร้อมนะคะ สาวไก่สิให้เบิ่งคุเห็ดเฮาใกล้เต็มแล้วค่ะพี่น้อง โอ้ย จักสิแบกไปจั่งใดล่ะค่ะ บัดนี้น่ะ ในป่าบักลึกบ่ค่ะ หนักเติบเด้อค่ะนะพี่น้อง นี่ค่ะ มาพ้อเห็ดตะติแล้วค่ะพี่น้อง บัดนี้น่ะ นี่ค่ะ เอาดีบ่เนาะ บัดนี้เนี่ยเนาะ มันคือหลายแท้เนาะ ก็ได้แต่เห็ดตะติแท้มื้อเนี่ย เอา ดอกก็แข็งดีอยู่เด้อค่ะเนี่ย พู้นน่ะ ดอกแข็งดีจังค่ะพี่น้องเอ้ย พู้นน่ะค่ะ เอ้ย เดี๋ยวไปลอกเอา ไปนั่งลอกจะคาว โอ้ย แดดออกแล้วค่ะพี่น้องเอ้ย บัดนี้น่ะ พุ้นน่ะค่ะ เห็ดเฮา เดี๋ยวเอาวางไว้ก่อนเนาะค่ะเนาะ นี่ค่ะ โอ้โห พุ้นน่ะค่ะ งามดีจัง งามๆ ค่ะพี่น้อง นี่ดอกกำลังงาม กำลังงามกิน พุ้นน่ะค่ะ มาเด้อ มาเก็บเห็ดอยู่ฟินแลนด์ค่ะพี่น้องเอ้ย พุ้นน่ะค่ะ งามหลาย ดอกส่ำนี้กำลังแกงเลยค่ะเนี่ย บ่ต้องผ่าเนาะค่ะพี่น้องเนาะ แกงเลยคือสิแซ่บนะคะ มึงค่ะ งามอยู่พี่น้อง เดี๋ยวสาวไก่สิลอกออกเอา โอ้ย อันนี้คือเวียงคักแท้เนี่ย ค่ะ ลอกก็แล้วสิเป็นแบบนี้เด้อค่ะพี่น้อง ลอกแล้วแบบนี้มันก็เป็นตากินเด้อค่ะ เห็นบ่ เห็นนะคะ งามบ่ค่ะ บ่เน่าพร้อมค่ะ งามดี มันค่ะ งามๆ ค่ะ พุ้นน่ะค่ะพี่น้อง ไม่บ่ทายก็หลายเด้อค่ะ ที่มันเฒ่าๆ นะคะ นี่ อันนี้เขาก็ไปแกะเอาค่ะ เดี๋ยวสาวไก่สิแกะ นั่งแกะ เห็นบ่ค่ะ ก็งามอยู่เด้อค่ะพี่น้อง นะคะ ก็ปาดออก พุ้นน่ะค่ะ แกะออก มันก็เหลืองห้อยๆ ดีๆ เด้อค่ะพี่น้อง พุ้นน่ะ เห็นบ่ นะคะ เหลืองห้อยๆ ดีๆ เป็นตาแกงแซ่บบ่ค่ะพี่น้อง พุ้นน่ะ เอ้ย เอาขาหนีบกล้องไว้ค่ะ ขากล้องก็เลื่อนลง เลื่อนลง หนีบไปก่อน นะคะ เหลืองเอาห้อยดีๆ เฮาก็เอาออก เพราะว่าถึงเอาไปบ้านเฮาก็ สาวไก่ก็ต้องไปนั่งลอกออกคือเก่าเด้อค่ะ สาวไก่ก็บ่ได้เฮ็ดอีหยัง สาวไก่ก็สิเฮ็ด ค่อยๆ เฮ็ดเล่นๆ ไปค่ะพี่น้อง แดดเริ่มออกอีกแล้ว ว่าสิกลับบ้านก็บ่กลับดอกค่ะ ย่างหาอีกจักหน่อยก่อน เอาให้มันพอค่ะพี่น้อง สิบ่ต้องได้มาเก็บลำไรค่ะ อาทิตย์หน้าก็สิได้ไปทำงานแล้วเด้อค่ะพี่น้อง ที่เนี่ย ก็สิเฮ็ดคลิปอีหยังบุ บัดที่เนี่ย ไปเฮ็ดงานก็ได้ ค่ะ เป็นตาแกงบ่ค่ะพี่น้อง บัดที่เนี่ย อันนี้ก็ไปล้างออกอยู่บ้านเอาค่ะ เห็นบ่ แต่ส่วนหลายอยู่นี่เพิ่นก็พากันลอกจั่งซี้เด้อค่ะ ลอกออกจั่งซี้ล่ะ นี่ นะคะ เดี๋ยวไปถึงบ้านแล้วสาวไก่ก็สิต้มเด้อค่ะ สินึ่ง ต้มน้ำล้างก่อนค่ะ สาวไก่ก็สิต้มน้ำให้เดือด แล้วก็เอาเห็ดถิ่มลงไปก่อนค่ะ ถ้ามันมีหนอนมีหยังมันก็สิขึ้นมาเด้อค่ะพี่น้อง แล้วเฮาก็ล้างน้ำนึ่งแล้วเฮาก็มานึ่งค่ะ ค่อยเป็นตากินค่ะพี่น้อง เวลาเฮากินสิบ่ต้องมีหนอนอ่องลองแองแรงค่ะ นี่เห็นบ่ ก็งามนะคะพี่น้อง พ้อเห็ดเผิ่งอีกแล้วค่ะ งาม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  เอ๊ะ นะคะ เบิ่ง อันนี้มันเฒ่าแล้วเด้อค่ะ เฮาบ่เอาเด้อค่ะ เอาแต่อันที่มันนี่ไป กินได้ไป โอ้ย อันนี้ก็บ่ได้แล้วค่ะพี่น้อง มันอันนี้ มันดอกนี่ค่ะ ได้บ่ อ้ย บ่งาม บ่เอาเด้อค่ะ เบิ่งเห็ดผึ้งดอกนี้ค่ะพี่น้อง ตั้งสง่างามอยู่เลยค่ะ โอ้ย ไม่มีหนอน เบิ่งค่ะ ไม่หนอนนะคะ ต๊อกๆ อยู่ใกล้ๆ กันนะคะ เห็นบ่ ต๊อกๆ อยู่ใกล้ๆ กันเลย นะคะพี่น้อง สาวไก่เราค่ะ มันเสียงมันค่ะ พี่น้องค่ะ เห็นไหมค่ะ บักงามเลยค่ะพุ่นน่ะ เห็นปะ งามดีจ้ะ ไปต่อ มึงค่ะ เอาได้ปะ อันนี้เอาบ่ได้เด้อค่ะ มึงดอกนี้ด้วย เออ เอาไปเลาะได้อยู่นะคะ อ่ะ เดี๋ยวค่อยเลาะ ดอกนี้กำลังโผล่ค่ะพี่น้อง เห็นปะค่ะ นี่นะคะ ลุกขึ้นมาให้เบิ่ง กำลังโผล่เลย โอ้ แต่แม่นได้รุ่นนี้เบิดคือสิดีเนาะพี่น้องเนาะ มาค่ะ มาเบิ่งกันพุ่นน่ะ ดอกงามงามค่ะพี่น้อง ค่ะ งามอยู่ ตัดขาไปเลย นี่อีกดอกหนึ่ง เหลียวบ่เห็นพี่น้อง น้องอยู่ข้างๆ กันนะคะ เห็นบ่ นี่ มันไกลโพดติ เป็นตาสะออนบ่ค่ะพี่น้อง ตาสะออนบ่ค่ะ ได้สี่ห้าดอกหม่องเดียว แล้วหม่องพี้ค่ะ แล้วค่ะพี่น้อง สิเต็มคุแล้วค่ะ เบิ่งค่ะ อยู่ใกล้ๆ กัน สาวไก่ก็เหลียวบ่เห็นเด้อค่ะ กำลังสิย่างหนี นั่งตั้งโคโปอยู่ เบิ่งหม่องนี้ค่ะ พุ่นน่ะ พุ่นน่ะค่ะ หนึ่งดอก สองดอก สามดอก สี่ดอก ห้าดอกนะคะ นะคะ อยู่นำกัน มาค่ะ มาเก็บกันมาที่นี่ หนึ่งดอก อุ้ย นึกว่าแมงบ้ง สองดอก ตกใจเบิด สามดอก สี่ดอก ดอก มีห้าดอกค่ะ อุ้มนี่ อุ้มนี้มีห้าดอก นี่ โอ้ย นะคะ ได้แต่ดอกน้อยๆ อ่อนๆ เบิ่งค่ะพี่น้อง โอ้ย กระเด็นหนีแล้วค่ะ หักซ้ำ ดอกนี้ทรงเฒ่าบ่าวนะคะพี่น้องเนาะ โอ้ ขาหัก เอาลงค่ะ เดี๋ยวเอาวางไว้ก่อน แบตใกล้เบิดแล้วเด้อค่ะพี่น้อง คุณค่ะ แบตสาวไก่ใกล้เบิดแล้วค่ะ เดี๋ยวสาวไก่ก็สิออกจากป่าแล้ว ถ้าแบตเบิด มันตึงๆ พุ่นนะค่ะอีกอะ แบตเหลือหน่อยเต็มที่แล้วค่ะ ดีกว่าค่ะ เพราะว่าเห็ดอันนี้ก็โอเคละ ดอกเด็ดแต่ดอกตุ่มๆ ค่ะพี่น้อง ป่านี่นะคะ มันหัวแต่สิขึ้น ป่าที่ว่าสาวไก่ไปเอาเทื่อแรกๆ นั่น อันนั้นน่ะทรงสิดอก อันนั้นน่ะทรงสิดอกเฒ่าแน่อยู่เด้อค่ะ อันนี้น่ะมันหัวแต่สิขึ้นแท้ๆ เลยน่ะ มีแต่ดอกน้อยๆ ต้องปองตั้งแป้งขึ้นนะคะพี่น้อง นะคะ งามๆ เลยค่ะพุ่นน่ะ ดอกโตออแต่แอะอยู่ค่ะ กำลังพอแกงเลยพี่น้อง เอ้ย เพิ่นนะคะ กะสะออนบ่ สองดอก สามดอก เพิ่นนะคะ เอ้ย เดี๋ยวไอ้เหี้ย เพิ่นนะคะ งามงาม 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 ดอกกำลังพอคำเลยค่ะ กำลังแซบ กำลังแซบ นะคะ เต็มคุแล้วค่ะพี่น้อง เต็มคุแล้วค่ะ นะคะ เฮามาสรุปผลงานเฮาคือได้เต็มคุแล้วเด้อค่ะ อันเดี๋ยวสาวไก่ก็สิกลับบ้านแล้วค่ะ จังซั่นคลิปนี้ก็ไว้ส่ำนี้ก่อนเด้อค่ะ ฝากกดไลค์ กดแชร์ กดติดตามให้นำแหน่เด้อค่ะ สวัสดีค่ะ